ค่อนข้างลึกมาตลอดครับ แดงจุกไปครับ ดำต่อว่าคือห้ารองครับ แดงพา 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 พาไม่ได้ครับ หัวตรงลาว ดำแข่งเข้ามา ดำต่อว่าคือห้ารองครับ เฮ้ย เฮ้ย แดงเข้ากลางลาว แดงเข้ากลาง เฮ้ย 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 ห้าครึ่งรอง ดำตก ห้าครึ่งรอง ใครเชียร์ใคร ใครเชียร์ใครอะพวกนั้น ดำตก หกต่อห้าครึ่งรองนะ ดำตก ห้าครึ่งรอง ดำต่อที่หกนะ ดำต่อที่หกนะ มาครึ่งรอง เอ้ย แดงก็เดินหน้ายับยับ หกรอง เฮ้ย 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 เจ็ดรอง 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 ดำต่อ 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 แดงนอน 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 ดำได้ไม้เดียว ดำได้ไม้เดียว ดำแปง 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 พอทำตาเจ็ดรองพอดี ไอ้ดำกวาดลานครับ ไอ้แดงนอนครับ ดำได้ไม้เดียว ดำแปง ดำแปง ดุกด่างจอมทัพไอ้สายลับกับของเด็กชายสแตมป์ ค่ายโคไวร่าเริงพัทลุงได้ไม้เดียวครับ ดุกด่างดำได้ไม้เดียว รอชูมือครับ 18 นาทีครับ เวลาก็ทำตาอีมาพอดีครับ ทำตาอีเจ็ดรองพอดี ไอ้ดำว่าแจ้ไม่ได้เลย กวาดลานเลย ไอ้แดงก็ลงไปนอนนะครับ ดำได้ไม้เดียว ดำรอชูมือครับ 18 นาที ดำดุกด่างจอมทัพสายลับ ค่ายโคไวร่าเริงพัทลุงครับ ดำได้ไม้เดียว ดำรอชูมือครับ ต่อมันแล้วไปเหลี่ยมลาวไอ้ดำนี่ ต่อแล้วไปเหลี่ยมลาวไอ้ดำ ดำได้ไม้เดียว ดำรอชูมือครับ ดำดุกด่างจอมทัพไอ้สายลับ เด็กชายสแตมป์ ค่ายโคไวร่าเริงพัทลุงครับ ก่อนต่อยนี่เบียดนะครับ เบอร์ดำเก้ารองครับ เบอร์แดงก็เก้ารองครับ เบียดมากๆ นะครับ เบอร์ไหนเบอร์กันครับ ก่อนต่อย ตอบปั๊บก็ดำไล่ต่อนะครับ ก็ดำเป็นต่อมาตลอดครับ พอจังหวะอีกเดียวทำตาอีเจ็ดรองครับ ไอ้ดำมันกวาดลานทีเดียวว่าตัวแดงนอนครับ ดำรอชูมือครับ ตอนนี้ดำได้ไม้เดียว ดำรอชูมือครับ 19 นาที ดำรอชูมือ ดำดุกด่างจอมทัพไอ้สายลับครับ ดำชนะนะครับ ดำชนะ ดำชนะ 19 นาทีครับ ดุกด่างจอมทัพไอ้สายลับ ของเด็กชายสแตมป์ ค่ายโคไวร่าเริงพัทลุงครับ ดุกด่างดำน้ำเงินชนะ 19 นาทีครับ ชนกันร้อยเรามาจิก อีกตัวหนึ่งเป็นมวย อีกตัวหนึ่งก็จุกไม่เลิกครับ 19 นาที ตัวดำเป็นผู้ชนะ นะครับ ค่ายโคไวร่าเริงพัทลุง ผู้ชิงเงินรางวัล 420,000 บาทไปครองนะครับ เดินทางมาถึงคู่ที่สี่นะครับ รอหัวคู่ต่อไป คู่ที่สี่ครับ คู่ที่สี่เดิมพันกันที่ 120,000 บาทครับ พบกับนิลแซมเหนือพยัคฆ์ขวัญใจท่าด่านครับ ของนายตุ๊กบ้านท่าด่าน พบกับโหนดเพชรน้ำชัยตันสิงห์ครับ ของนายเจต ค่ายโคผู้ใหญ่ไก่บ้านขวานอมครับ และคู่ที่ห้าก็เตรียมไว้เช่นกัน 1,200,000 แดงงามเทพราชกับเรือลูกทีม เด็กชายอัญญานะครับ ค่ายโคแสงตะวันหาดใหญ่ พบกับแดงแสนสุภาพ ผู้กองชัดชัยกับผู้ใหญ่จอมของผู้ใหญ่แดง จากบ้านปากแดงเพื่อนะครับ 1,200,000 บาท เตรียมไว้พร้อมเลยนะครับ คู่ที่ห้านะครับ คู่ที่จะ 11 คู่